މިދިޔަ އަހަރުގެ މާޗް މަހު ރާއްޖޭން ފުރަތަމަ ފަހަރަށް ކޮވިޑް 19ގެ ކޭސްއެއް ފެނި، އޭގެ ފަހުން މާލޭގަ ކޮވިޑްގެ ކޮމިއުނިޓީ ސްޕްރެޑެއް އުފެދި، ލޮކްޑައުނަކަށް ދާންޖެހުނު ހިސާބުން ފެށިގެން މުޅި ގައުމަށް ވަނީ އިޤްތިޞާދީ ހީނަރުކަމަކާ ކުރިމަތިލާން ޖެހިފަ. މުޅި އިޤްތިޞާދު ބަންދުވެގެން ދިޔައިރު، އެތައް ބައެއްގެ ވަޒީފާ ގެއްލި، އެތައް ބަޔަކު ބިކަހާލުގަ ޖެހުން. އެތައް ވިޔަފާރިއެއް ބަނގުރޫޓުވިއިރު، ވިޔަފާރި ސަލާމަތްކުރުމަށް މަސައްކަތްކުރި އެތައް ބަޔަކަށް އެކަން ކާމިޔާބުވީ ދަރާ ވިކިގެން. އެންމެން ވެސް ތިބީ ލޮކްޑައުން އުވާލާ އާއްމު ހާލަތަކަށް އެނބުރި ދާނެ ވަގުތަކަށް ބަލަބަލާ. ލޮކްޑައުނަށް ލުއިތަކެއްދީ، ގިނަ ދުވަސްތަކަށްފަހު ކެފޭ ރެސްޓޯރެންޓުތައް ހުޅުވާލުމުގެ ފުރުސަތު ވިޔަފާރިވެރިންނަށް ދީފާވަނީ މިދިޔަ އަހަރުގެ ޖޫން މަހު. ނަމަވެސް އެއީ ރައްކާތެރިކަމުގެ ގިނަ ފިޔަވަޅުތަކަކާއެކު، މާސްކް އެޅުން، ގައިދުރުކަން ބެހެއްޓުން ފަދަ ގިނަ ކަންކަމާއެކު. މީގެ އިތުރުން ކެފޭ ރެސްޓޯރެންޓުތައް ހުޅުވުމަށް ހުއްދަ ދިނީ ވަކި ވަގުތުތަކެއްގަ. މިއާއެކު އަލުން ވިޔަފާރިތައް ހުޅުވާލުމުގެ ހުއްދަ ލިބި، ލޮކްޑައުންގަ ކުރިމަތިވި ބޮޑު ގެއްލުމުން އަރައިގަތުމުގެ ފުރުސަތު ފަހިވެގެން ދިޔަ. ނަމަވެސް އެކަންވީ ކުޑަ ދުވަސްކޮޅެއްގެ ކަމަކަށް. މާލެތެރޭ އަލުން ކޭސްތައް ގިނަވާން ފެށުމުން، މިދިޔަ އަހަރުގެ އޯގަސްޓް މަހު ތެރޭ އެޗްޕީއޭއިން ވަނީ ރޭގަނޑު 8ކާ ފަތިހު 5ކާ ދެމެދު މާލެ ސަރަހައްދުގެ މަގުމަތީގަ އެއްގަމު އުޅަނދު ދުއްވުން މަނާކޮށްފަ. މިއާއެކު ކެފޭ ރެސްޓޯރެންޓުތައް ހިންގާ ބައެއް ފަރާތްތަކުން މަގުމައްޗަށް ނިކުތީ އިހުތިޖާޖް ކުރުމަށް. އޭރު އިހުތިޖާޖަށް ނުކުތް ފަރާތްތަކުގެ މައިގަނޑު ޝަކުވާއަކަށްވީ، ވަކި ވަގުތުތަކެއްގަ މާލެ ސަރަހައްދުގަ އެއްގަމު އުޅަނދު ދުއްވުން މަނާކުރުމުން އެމީހުންގެ ވިޔަފާރިތަކަށް އަސަރުކުރާ ކަމުގެ ވާހަކަ. އެގޮތުން ޑެލިވަރީގަ ދަތިތަކާ ދިމާވުމުގެ އިތުރުން، ކެފޭ ރެސްޓޯރެންޓްތަކަށް އަންނަ ކަސްޓަމަރުން މަދުވާނެ ކަމީ އެމީހުންގެ ޝަކުވާއެއް. ކޮވިޑްގެ މި ބަލިމަޑުކަމުން އަރައިގަތުމަށް މި ގައުމު މަސައްކަތްކުރަމުން އަންނަތާ އަހަރެއް ވެފައިވާއިރު، ކޮވިޑްގެ ކޭސްތައް ކުއްލިއަކަށް ގިނަވުމާ ގުޅިގެން މިދިޔަ މަހުވެސް ސަރުކާރުން ވަނީ ގިނަ ފިޔަވަޅުތަކެއް އަޅާފަ. އެއާއެކު ކެފޭ ރެސްޓޯރެންޓުތައް ހިންގާ ފަރާތްތަކުގެ ގިނަ ޝަކުވާތަކެއްގެ އަޑު ގަދަވެގެން ދިޔަ. މީގެ ކުރިއާ ހިލާފަށް މިފަހަރު މުޒާހަރާ ކުރުމުގެ ބަދަލުގަ މި ފަރާތްތަކުން ވަނީ މަޖިލީހުގެ ރައީސަށް ސިޓީއެއް ފޮނުވާފަ. މި ސިޓީގަ ކެފޭ ރެސްޓޯރެންޓުތައް ހިންގާ ފަރާތްތަކުގެ އެކި ޝަކުވާތައް ފާހަގަކޮށްފައިވޭ. އަދި އެ މައްސަލަތަކަށް ވީހާވެސް އަވަހަށް ހައްލެއް ހޯދައިދިނުމަށް އެދިފައިވޭ. އެގޮތުން އެފަރާތްތަކުން ވަނީ މި މައްސަލަތަކަށް ހައްލެއް ނުގެނެވޭނަމަ، 48 ގަޑިއިރުގެ ހަޅުތާލަކަށް ދާނެ ކަމަށްވެސް ބުނެފަ. އަދި ހަޅުތާލަކަށް ދިޔުމަކީ އެންމެ ފަހުގެ މަރުހަލާ ކަމަށާ، ފުރަތަމަ މަސައްކަތް ކުރާނީ މަޖިލިސް މެދުވެރިކޮށް، މައްސަލަތަކަށް ހައްލެއް ގެނައުމަށް ކަމަށާ، އަދި ކޯޓަށް ދާން ޖެހިއްޖެ ހާލަތެއްގަ އެކަން ކުރުމަށް ތައްޔާރަށް ތިބި ކަމަށްވެސް، ކެފޭ ރެސްޓޯރެންޓުތައް ހިންގާ ފަރާތްތަކުން މިހާރު ކުރިއަށްގެންދާ ހަރަކާތުގަ އިސްކޮށް ހަރަކާތްތެރިވާ ފަރާތަކު ސީއެންއެމްއަށް މައުލޫމާތު ދީފައިވޭ. ކޮންމެއަކަސް މިހާރު ފެނިގެން މިދަނީ ކެފޭ ރެސްޓޯރެންޓުތައް ހިންގާ ފަރާތްތަކުގެ ޝަކުވާތައް ސަރުކާރުން އަޑުއަހާ ކަމުގެ ހެޔޮ ފާލެއް. އެގޮތުން އެޗްޕީއޭއިން ކާބޯތަކެތީގެ ހިދުމަތްދޭ ތަންތަން ރޭގަނޑު 10:30އާ ހަމަޔަށް ހުޅުވާފަ ބަހައްޓަން ހުއްދަ ދީފައިވާއިރު، މަޖިލީހަށް ހުށައެޅި ސިޓީއާ ގުޅިގެން ބަލަންޖެހޭ ކަންކަން ބެލުމުގެ މަސައްކަތް މަޖިލީހުން އަންނަނީ ކުރަމުން. އެގޮތުން ހޯމަ ދުވަހު ރައްޔިތުންގެ މަޖިލީހުގެ އިޤްތިޞާދީ ކޮމިޓީއަށް އެޗްޕީއޭ ހާޒިރުކުރުމަށް ވަނީ ނިންމާފަ. މިކަމާ ގުޅިގެން މަޖިލީހުން ވަނީ އެޗްޕީއޭއިން މަޖިލީހަށް ހާޒިރުކުރަނީ ވަކި ގަޑިއެއްގެ ފަހުން އުޅަނދުފަހަރު ދުއްވުން މަނާވުމާ، އަދި ވަކި ގަޑިއެއްގެ ފަހުން ކެފޭ ރެސްޓޯރެންޓުތަކުގެ އާއްމު ހިދުމަތްދިނުން މަނާވުން ފަދަ ބައެއް ފިޔަވަޅުތަކުގަ ކަންބޮޑުވުންތައް ހުރިކަން ފާހަގަވުމުން އެކަމާ ގުޅިގެން ކަމަށް. މިހާރުވެސް ކެފޭ ރެސްޓޯރެންޓުތަކަށް ކޮންމެވެސް ވަރެއްގެ ލުޔެއް ލިބިފައިވާއިރު، މިއީ ކެފޭ ރެސްޓޯރެންޓުތައް ހިންގާ ފަރާތްތަކުގެ ޝަކުވާތަކަށް ހައްލެއް ލިބުމުގެ ކޮޅުމައްޗަށް ވުމީ ހަމަ އެކަށީގެންވާ ކަމެއް.